ދުޢާ ކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެނގިވަޑައިގަންނަވާނެ ދުޢާއަކީ އެންމެ މުހިއްމު އެއްކަންތައް. ދުޢާއަކީ އެއީ އަޅުކަމުގެ އަސްލު. އެންމެ މުހިއްމު ކަންތައް. އަޅުގަނޑު އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ދަންނަވަން ޖެހޭ، އޭ ހައްދަވާ ބޮޑު ރަސްކަލާކޯއޭ، އަޅާގެ ޢަމަލުތައް އިޞްލާޙު ކުރައްވާނދޭ، އުޅުން އިޞްލާޙު ކުރައްވާނދޭ، އެންމެހާ ނުބައި ކަންތައްތަކާ ދުރުހެލި ކުރައްވާނދޭ. އިޚްލާޞްތެރިކަމާ އެކީގަ، އުރެދުމަކަށް ނުވާ ކަމެއްގަ ދުޢާ ކުރައްވާ ކަމަށް ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާނެ. އާދެ، އަޑުއައްސަވާފަ ވާނީ ތިން މީހެއްގެ ވާހަކަ. ބޭރަށް ނުކުމެ ވަޑައިގެންނެވި ހިނގާލުމަށްޓަކާ، ވިއްސާރަވެ، ވައިގަދަވެގެން ހިޔާވުމަށްޓަކާ ތަނަކަށް ވަނީ. ވަދެ މަޑުކޮށްލިތަނާ މަތިން ހިލަގަނޑެއް އައިސް އެ ވަން ދިމާލަށް، އެ ވަން ހޮހަޅަމަތީގަ ޖެހުނީ. ނުކުމެވޭނެ ނެތް އެއްވެސް ގޮތެއް. ދެން އެކި ތިން ބޭކަލުން ދުޢާ ކުރައްވަނީ. އޭގެ ތެރެއިން އެއް ބޭކަލަކު ދުޢާ ކުރައްވަނީ، އޭ ހައްދަވާ ރަސްކަލާކޯއޭ، ތިމަންނަޔަކީ އުޖޫރައަށް މީހުން ލައްވާ މަސައްކަތް ކުރުވާ މީހަކީމޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކީ އުޖޫރަ މަސައްކަތް ކުރުވާ މީހުން، މީހުން ލައްވާ މަސައްކަތް ކޮށްފަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ނުރަނގަޅު ކަންތައްތައް އެބަ ކުރެވޭ، އުޖޫރަ ނުދީވެސް އެބަ ހިފެހެއްޓޭ. އެއީ އެއްގޮތަކަށް ވެސް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. އޭނަ ދުޢާ ކުރައްވަނީ، އޭ ހައްދަވާ ރަސްކަލާކޯއޭ، ތިމަންނަކީ އުޖޫރައަށް މަސައްކަތް ކުރުވާ މީހަކީމޭ. ތިމަންނަ މަސައްކަތް ކުރުވާފަ އެންމެންނަށް އުޖޫރަ ދެމުން ދިޔައިމޭ. އޭގެ ތެރެއިން އެކަކު އުޖޫރަ ބަލާ ނައޭ. އޭނައަކަށް އުޖޫރަ ދެވޭ ގޮތެއް ނުވިއޭ. ދެން ތިމަންނަ އެ އުޖޫރަ ބަލާ އާދޭތޯ ތިމަންނަ މަސައްކަތް ހުރީމޭ. އެކަމަކު އެއްކަލަ ލާރިކޮޅަށް ތިމަންނަ ބޭނުމެއް ނުވިއޭ އެގޮތުގަ ބަހައްޓާކަށް. އެ އިތުރަށް ބޮޑުކޮށް އެ ގެންގުޅެ ރަނގަޅަށް އެ ބެލެހެއްޓުމުގެ ނިޔަތުގަ ތިމަންނަ އެޔަށް ބަކަރިޔާ ޖަމަލާ އެއްޗެހި ގަނެ އެ ދިރުވާ ހެދީމޭ. އެއްދުވަހަކު އެތައް ޒަމާނެއްގެ ފަހުން އައި މީހަކު އައިސް ބުންޏޭ، އޭ ބަލަ މިވެނި މީހެކޭ، ހަނދާން އެބަހުރިހޭ، ތިމަންނަކީ މީގެ އެތައް ޒަމާނެއް ކުރިން ތިބާ ގާތުގަ މަސައްކަތް ކުރި މީހެކޭ، ތިމަންނަޔަށް ހައްގުވާ އެއްކަލަ އުޖޫރަ ދޭށޭ. ދަންނަވަނީ، ބޭރަށް ނުކުމެ ވާދީއަށް ނުކުމެ އެ މީހާ ގޮވައިގެން އައިސް ބުނަނީ، އޭ ބަލަ މީހާއޭ، ފެނޭހޭ އެހުރި ހުރި ޖަމަލުތަކާ، ވާދީން އެ ފެންނަ ހުރިހާ ބަކަރިތަކާ، އެ ހުރިހާ އެއްޗަކީ ތިބާގެ އެއްޗިއްސޭ، ހިފައިގެން ދާށޭ. ދެން އެމީހާ ދަންނަވަނީ، އޭ ބަލަ މިވެނި މީހެކޭ، ތިމަންނަ އައިސް ތިމަންނަ އުޖޫރައޭ މި އެދެނީ، ތިމަންނަ މަލާމާތް ނުކޮށް، ތިމަންނަ ހައްގުވާ މިންވަރު ދޭށޭ. ބުނަނީ ތިމަންނަ މި ބުނަނީ މަލާމާތެއް ނޫނޭ މި ކުރަނީ، ތިމަންނަ ސަމާސާއެއް ނޫނޭ މި ކުރަނީ، އެ ހުރިހާ އެއްޗިއްސަކީ ތިބާގެ އެއްޗިއްސޭ، ތިބާގެ އެ އުޖޫރަ ތިމަންނަ ބަލާ ބޮޑުކޮށްފަ މިއަދު އެއިން ނުކުން ނަތީޖާއެއް، އެ ހުރިހާ އެއްޗެއް ހިފައިގެން ދާށޭ. ދެން އެ އެއްޗެއް ހިފައިގެން ދަނީ. ދެން އޭނަ ދުޢާ ކުރައްވަނީ، އޭ ހައްދަވާ ބޮޑު ރަސްކަލާކޯއޭ، އެ ޢަމަލު އެއީ ތިމަންނަ ހަމައެކަނި އިބަރަސްކަލާނގެ ވަޖުހުފުޅަށްޓަކާ ކުރި ކަމެއް ކަމަށް ވަނީ ނަމަ، އޭ ހައްދަވާ ބޮޑު ރަސްކަލާކޯއޭ، ތިމަންނަމެން މިތަނުން ނުކުތުމުގެ ދޮރެއް ދައްކަވާނދޭ. މިތަނުން ސަލާމަތްވެވޭނެ މަގެއް ދައްކަވާނދޭ. ދެން ޙަދީޘްގަ އަންނަނީ އެ ހިލަގަނޑު އެއްކައިރިއަށް ޖެހުނު ކަމަށް. ތިން މީހުން ދުޢާ ކުރީމަ އެއްކޮށް ތިން މީހުންނަށް ނުކުމެވޭވަރު ވަނީ. ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، އިޚްލާޞްތެރިކަމާއެކީގަ ކުރެވިފައި ޢަމަލަކަށް ޙަވާލާ ދެއްވާ ދުޢާ ކޮށްފި ކަމަށް ވަނީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާނެ. އިޚްލާޞްތެރިކަން މުހިންމީ. އުރެދުމަކަށް ނުވާ ކަމެއްގެ ގޮތުގަ ދުޢާ ކުރުން، އުރެދުމަކަށް އަރާ ނުގަތުމަށް، އޭގަ އުރެދުމެއް ނުހިމެނޭ ގޮތަށް ދުޢާ ކޮށްފި ކަމަށް ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާނެ. އެހެންވީމަ، ދުޢާ ކުރުން ވަރަށް މުހިންމު ކަމެއް.